목소리가 안 나오는 거예요, 이 사람이. 이렇게 얘기를 하는 거예요. 그래서 내가 왜 그래요? 똑바로 얘기해. 말이 안 들려. 그러니까 쉽게 얘기하면 말이 안 나온다고요? 이런 식이에요. 목이 말이 안 나온다고 이런 식이에요. 그렇지. 일단 목숨은 살았는데 말이 안 나와요. 그러는 거예요. 부처님 이 사람한테 누가 있습니까? 내가 그러니까 그 사람 아버지가 보입니다. 스님 내일 갈 테니까 일단 살려주세요 하는 거예요. 그러라고. 그래갖고 내가 아버지를 먼저 불러냈어요. 다음날 왔는데 목소리가 나하고 똑같아. 멀쩡해요. 거짓말 같죠? 참 내가 자기도 거짓말 같으대. 안녕하십니까. 경기도 용인 한국민속촌앞에 빙의 테마 희귀병을 전문으로 하고 있는 비군입니다. 안녕하셨어요. 이명을 가볍게 보면 안 되는 이유. 이명 이 덕분 TV 내가 참 고마운 게요. 덕분 TV 덕분에 내가 여러 사람을 좋게 얘기하면 살렸어요. 죽고 싶다는 이명으로 해서 죽고 싶다는 소리를 누가 하더라고요. 전화 걸어서. 스님 나 이명이 너무 심합니다. 근데 정말 살기가 싫어요 그러더라고요. 그래서 내가 처사는 잘 안 해요. 그러면서 이명이 사실은 사람 목숨까지도 잘못될 수가 있을 만큼 아니면 불치병으로 뒤로 내진탕 아니면 앞으로 넘어질 수도 있는 그렇게 무서운 병이 될 수가 있는 게 이명이다. 실제로 몇 년 전에 우리 신도 중에 그런 사람이 하나 있었어요. 이명으로 시작을 했는데 내가 아무래도 이거를 천도를 시켜야 될 것 같다. 그랬더니 스님 돈이 없어요 그러는 거예요. 그래서 돈이 없어도 스님이 많이 하라고 그러는 거 아니잖아. 그래도 신도니까 기본적으로는 하고 그래야지. 그랬더니 내가 지금 사는 게 너무 힘들은데 어떻게 기본도 지금은 안 될 것 같다. 이 소리를 하는데 나도 모르게 처사 가다가 길거리에서 뒤로 벌러덩 넘어가면 병원에 들어갈 거 아니냐. 병원비가 더 들어. 내가 그랬어요. 그러고 나서 한 달인가 있다가 이 사람이 전화가 한 두세 달 됐나? 전화가 왔어요. 이제 나는 성격이 절에 안 오면 그냥 안 오나 보다 하지 너 왜 안 와? 하고 전화 한 번 안 해요. 내 평소 성격이. 그러니까 한마디로 관리를 안 한다는 얘기지. 신도 관리를 전혀 안 합니다. 오고 싶으면 오고 말고 싶으면 말아라. 그냥 나 혼자 조용히 기도를 하면서 살면 나도 편하니까. 이런 사고방식이에요 내가. 그랬는데 저녁 때쯤 전화가 지금도 이제 그게 눈에 선한데 이제 갑자기 얘기를 하니까 목소리가 안 나오는 거예요 이 사람이. 이렇게 얘기를 하는 거예요. 그래서 내가 왜 그래요? 똑바로 얘기해. 말이 안 들려. 그러니까 쉽게 얘기하면 말이 안 나온다고요? 이런 식이에요. 목이 말이 안 나온다고 이런 식이에요. 그래서 스님 나 지금 병원이에요 그러는 거예요. 근데 자관 못 알아듣겠어 무슨 소린지. 그랬더니 그 말이 하는데 혹시 그걸로 해서 이명으로 뒤로 넘어갔어요? 내가 그랬어요. 그랬더니 그러니까 자기가 그 설명을 못 하고 있는 거예요. 제대로 안 나오니까 혹시 그걸로 해서 뒤로 넘어갔냐? 그렇다고 그러더라고요. 눈 떠보니까 병원이더래. 자기는 넘어진 걸 몰랐다는 거지요. 그래갖고 중환자실에서 얼마큼 있었어? 얼마큼을 있고 입원실로 옮겼다. 근데 이렇게 일단 목숨은 살았는데 말이 안 나와요 그러는 거예요. 이제 그거를 내가 중간에서 통역을 하듯이 같이 얘기를 주거니 받거니 한 거예요. 그 소리를 하고 있는데 너무 딱하니까 내가 이제 얼른 법당으로 와서 부처님을 쳐다보면서 부처님 이 사람한테 누가 있습니까? 내가 그러니까 그 사람 아버지가 보입니다. 부처님한테 여쭤보니까 아버지가 보이는 거예요. 당신 아버지가 목에 있다. 내가 그랬어요. 그랬더니 아버지를 중환자실에서 봤다 이거예요. 자기가. 그래갖고 스님 내일 갈 테니까 일단 살려주세요 하는 거예요. 그러라고. 그래갖고 내가 아버지를 먼저 불러냈어요. 다음날 왔는데 목소리가 나하고 똑같아. 멀쩡해요. 거짓말 같죠? 참 내가 자기도 거짓말 같으대. 근데 이제 그 사람이 사실 너무 사는 게 자기가 힘이 들으니까 와서 하는 말이 그래서 내가 그래 그것도 고맙다 그랬는데 자기 형제들이 엄마한테 이제 엄마 혼자 사시는데 자식들이 얼마씩 다달이 해서 엄마한테 이제 그 생활비를 드렸대요. 엄마한테 가서 엄마 나 좀 살려달라고 엄마 돈 얼마나 있는지 좀 달라고 그래갖고 엄마 돈을 그걸 받아온 거예요. 자기 엄마한테 가서 그 얘기를 하더라고. 그래서 내가 그게 얼마냐고도 않고 그냥 받았어요. 그리고 솔직히 신도니까 그리고 또 내가 그 전부터도 위험해질 수 있다고 얘기를 했기 때문에 눈 뜨고 나서 자기 목소리가 돌아왔는데 자기가 봐도 남이 얘기하면은 저거 미친놈 아니야 했을 거라는 거예요. 그러니까 이게 참 희한한 경험 많이 합니다. 진짜 이 일 하면서. 미스테리하네요. 예, 정말 미스터리한 일 많아요. 예, 건강하게들 올해들 건강들하게 사십시오. 감사합니다.